Today is the first day of Laos New Year here. Yeah. I mean Laos New Year celebration here. So last night, earlier this morning, they got like storm. Yeah, the storm coming like destroy everything here. Yeah. Like all the tent here. Yeah. It's destroyed by a storm or by tornado. Yeah. All here, all the tent here is a new one. The old one is destroyed by the tornado. You can see the clip I do this morning. Yeah. Yeah, last year, yeah, we celebrate here today, tomorrow, and Sunday. Today is Friday. Yeah. Up there is temple. Yeah. Up there is temple, but over here is a community center. Yeah. They do activity here. Yeah, yeah, they have the hall here. Usually the event, everything they do inside here, but this year they decide to do outside. Yeah, the story is this hall is the people, the large people, they collect the money and then they build this hall. Right now they make benefit or everybody got money back, yeah, from the giant to build this hall. Yeah. Yeah, up there is temple, okay? They call Lao, Wat Lao Bu Putaram Temple. But they got like a different address from here. It, you know, it's not the same address. Yeah. The story of the temple, you can look back at the clip, my first or second clip, I say about the history about this area. Yeah. Yeah, they call the Lao Buddhist Association Activity Center. Yeah, right there. Different address, okay? เส้นนี่ไปเมื่อเลยครับพี่น้องคือเส้นไปเมื่อเลยจ้ะแล้วมันสวยเลยครับเจ้ากระเล็งซื้อเส้นไงมะกังเส้นไงมะเดือดพี่น้องนี่นะราคาเส้นนี่ก็คือว่าล่ะเส้นนี่ก็ห้าร้อยดอลลาร์นี่นะเนาะห้าร้อยดอลลาร์ก็พอแพงก็ได้กว้างเนาะได้กว้างเพราะว่าค่าพระเจ้าก็ทองเจียวหลายรัดหลายเมืองแล้วเนาะก็คือว่าเชื่อเติมแล้วพี่น้องเนาะเติมเพียงแต่ห้าร้อยดอลลาร์เนาะ Not only to me, time over here, like two clips.
This tent you have to rent them about $500. Yeah. But all the tent is new. New tent because the old one is was destroyed by a tornado early this morning, like 2 o'clock in the morning. Yeah. สตอมมาในที่มันสองมือเศร้าพี่น้องมือเศร้านี่เนาะเพราะว่าข้าพเจ้าก็หูเมืองเพราะว่าข้าพเจ้าก็อยู่แถวนี้แหละในเมืองนี่แหละคนนี้ก็ยังบ่หลายพอเป็นมื้อวันศุกร์เนาะเป็นมื้อศุกร์เดี๋ยวท่านจะเห็นเนาะท่านเห็นบ่มีคนแล้วมื้อศุกร์คราก็มีคนตามประเทศนี้หลายคนอันนี้ก็น้องฮักอันนี้นะแล้วอีกนะพี่น้องเนาะปีใหม่แล้วเนี่ยจะสองไปจนวันที่4เดือน7เนาะเพราะมันวันสั้นพี่กาเนาะเบิ้นอย่างเบิ้นที่มันหลายเบิ้นน่ะเนาะอ้อยนี่ขายดีแล้วพี่น้องเด้อน้ำอ้อยเด้อขายดีเบื้องห่างการกินเนาะว้าวผักพะยาสลัดเด้อโอ้ยกินปลาแดกออกมาเลยชิเด้อผักพะยาสลัดLove famous food in the world. ตำห้องเนาะผู้ใดก็มักคนซ่าได้ก็มักสบายดีคือใส่นาซาได้เฮ็ดเบียกอยู่พุ่นวะเดี๋ยวว่าเฮ็ดเบียกอยู่นิวสตันบ่แม่นบ่มันเป็นเสือบ่อมาร์ทเสือบ่อมาร์ทโอเคเดี๋ยวว่าเฮ็ดเบียกอยู่นิวสตันซะดอกฮะได้ตนเป็นผู้เป็นวันแม่นล่ะเห็นต้องเห็นมาฮบที่ดาเข้าใจว่ามันก็ใหม่เนาะเขาจะขายเครื่องต้องยุ่งกิน What's that mean over here? Oh, you are Cambodia? Okay. Oh, okay. See that people? Not only Laos, because Cambodia, Laos, Thailand is the same New Year, right?Same New Year. So, Mahop is mean fortune. Huh? Oh, fruit. The food. How about Tida? Oh, drinks and food. Oh, okay. I bought you yesterday. I see what's that mean? Oh, drinks and food. Okay.Okay, this restaurant is belong to Cambodia. You know, Cambodia, Laos, Thailand is the same New Year, yeah. The same date. They get back to country like 13, 14, 15 on April. So Mahop is mean food. Tida is mean like angel. Okay. Oh, car food here.ก็ห้านนะเพิ่นมาที่ลาสเวกัสได้เด้อ
คืนนี้ห้านห้านเปิดบ่ไปเบิดบ่ห้านกันเลยห้านไปเบิดวะโอ้ยทั้งสามเลยหมุนเบิดเลยได้ซื้อไม้เบิดโอ้ยจดทุกห้านรอบอ้าวโย่เป็นตะแซบตะแซบสิบแอบเกิดเลยแอบเกิดโอเคโชคดีมาเจ้ามาแล้วกันคืนเนี่ยว้าวนี่ก็ป่ามึกพี่น้องเนาะท่านแม่ตะเบียนกัสเลยพี่น้องเด้อแต่ว่าทุกคนนี่ก็แม่นว่ามาโคราชนี่มาเลาะเลาะทุกรัฐนี่นะเนาะไปกับฮู้แล้วแล้วเราเคยไปฮุสตันเด้อพุ่นนี่เด้อเราไปฮุสตันถามเจ้าก็มาเรื่องเพิ่นนี่ล่ะไปถามไปถามมาเนาะฮัลโหลโฮมเมดแพนด้าทาโร่ไอศกรีมครับ this are car food here okay this restaurant is they over here they over hereBye, dude. Fried banana, $10. Basket. Khunum kok, no? Coconut pancake, yeah. And sugar can. Juice, fresh chicken. $8. Okay. อันนี้ก็ห้านที่ว่าข้าพเจ้ามานั่งกินเหล้าของเพิ่นสองคืนแล้วนะประมาณนี้อันนี้ก็ขอขอบคุณผู้บริหารสูงสุดของเราครับท่านได้ยกของเขาเป็นความดีงามแต่ละห้างก็ขายเครื่องตั้งกันนะพี่น้องเราเรื่องของเราเรื่องของเราว้าวยังอยู่เซฟินครีมอันนี้ว่าขายฟูดเนี่ยเมื่อคืนห้างไม่ไปบ่ The tornado destroyed the tour last night oh bro the bro everythingYou have to ask for the La President for the discount, okay? For the 10. Ask them. You have to ask them. Yeah. See, then all the 10 is new, like I told you, it's new. Because it was destroyed by a tornado once again. Yeah.Yeah, just first day for the celebration, yeah. First day, yeah. Wow, this is Gong. Yeah. Gong, yeah. Wow. Han, Han Khun Lao, Han Khun Thai. Han Khun Lao, okay. Jam Batalat Day. Jefford Smith. Han, Jau, Han, Han, Jau, Jau Khong Thin, Dei, Phi Nong, Dei. Han, Jau Khong Thin. Han, Jau Thin. Han, Jau Thin.ว่าผู้ค้ากันมาแต่ฮุสตันเท็กซัสมีแห่งงามนี่นะผู้สาวผู้สาวเขาฟอร์สมินงามมุสคนเนาะก็ my first time here for the Laos New Year okay I've been here like 2-3 times yeah 3 years ago too yeah but I never do the clipข้าวหลามข้าวหลามโอ้ See that sticky rice cooking the bamboo Look at that Let's go see the parking a little bit I already have the clip have the clip earlier yeahYeah, the most a lot of people live here, okay? Yeah. Because this a lot of community here a lot too. Yeah, a lot of people live here a lot too. Yeah, like I know. Yeah.
they say that every state they have the Laotian people live there, or Asian people. Yeah. Especially in Arkansas here. Yeah. And Fort Smith here. Look at that. The parking they don't charge you, okay? But today they charge you like $5 to get in. To get in. Yeah, free, admission free. ค่าเข้าไม่น้องนอกคุณนึงมิจะหาดอลลาร์เด้อหาดอลลาร์บ่ได้แพงเนาะแล้วก็ค่าจอดรถฟรีแต่มื้ออื่นสิขึ้นชิปร้อนเพราะว่าเป็นงานมื้อใหญ่เนาะงานใหญ่มื้ออื่นเนาะก็แล้วแต่ละรัฐพี่น้องลังรัฐก็เก็บ15ดอลลังรัฐก็เก็บ10ดอลเนาะแล้วแต่ว่าข้าพเจ้าก็เห็นเห็นใจเปลี่ยนหนักเด้อพระเจ้าพระข้าพเจ้านี่มาอยู่นี่แต่วันคานกุฎประหัตเนาะสุกกับสามสี่คือละคานกุฎประหัตสุกข้าพเจ้าอยู่นี่กับสี่คือละพี่น้องเนาะแต่เห็นเหตุการณ์ทุกอย่างเนาะเห็นเหตุการณ์ทุกอย่างเต้นนี่ก็เจ้ากลางถึงเมื่อวานนี่ก็เจ้ากลางถึงเมื่อวานนั่นก็พอดีนะก็ถึงทำร้ายจากนะพายุเนาะจากพายุท่านสามารถเบิ่งคลิปครับเจ้ามือเช้าได้เนาะประมาณนี้วันกันในโน้ตเลยไงน้องแต่นี่เพื่อป้องกันสักษาเสียเวลาเนาะเพราะนั้นเพื่อนบอกว่ายังมีผู้ขาดหายไปเล็กๆน้อยๆว่าซั่นกับผู้เป็นอย่างเนาะน้องๆอีกการประสบซีโฮไว้ค่ะน้อยนึงแต่ว่าไวๆได้ดื้อคนไหนดื้อเพื่อนบอกว่าที่ฟ้านี่เป็นที่ฟ้านที่ว่าเป็นการต้อนรับพี่น้องของพวกเขาชาวเมืองฝรั่งเศสและท่านผู้มีเกียรติทุกท่านที่เดินทางมาจากทางใกล้ทางไกลเพื่อเป็นการต้อนรับครับโซและเป็นกันเองให้แก่พี่น้องของพวกเราหรือว่าแขกผู้มีเกียรติทุกท่านเพื่อให้ Let's work around a little bit more ให้มีความสุขความสบายใจกันอย่างเต็มที่เนาะพี่น้องและข้าพเจ้าเป็นฮอสซิมีกันตั้งแต่มือเดียวนี้มือนี้เป็นแค่มือที่ว่าเปิดรายการซื่อๆเนาะพี่น้องมือที่ว่าเด่นที่สุดเป็นมืออื่นกับมือหือมือหือแต่ว่าฮอสซิมีมีการคืนเนาะพี่น้องมือวันหิดเขาสิมีรายการของพวกเขาไปจนฮอดเวลาฮบกงแรงเขาก็จะปิดรายการสำหรับมือวันทิศนอกนี้เนาะแต่ว่ามือวันเสาร์มืดมืดมืดคืนเลยขน่อยถึงหกโมงเศร้าทับเลยเป็นของธรรมดาเป็นของธรรมดานอกคนนอกคนบนซึ่งหลังนี้เนี่ยผู้ใครจะมาซื้อใครจะมาเล่นพี่น้องของพวกเขาเอาบ่ Tomorrow will be a big day until in the morning yeah and Sunday beThey be close like 6 o'clock at the evening time. แปลว่าข้อหมายเป็นว่ามื้อนี้จะเป็นมื้อเริ่มต้นเนาะแล้วมื้อเป็นบุญใหญ่คนอยู่นี่หลายคนนี่แปลว่าเราที่มันมีการตักบาตรกันเช้าแล้วก็ให้นักสังฆาน
แห่งนักสกัดแล้วที่แม่นหกโมงมันก็ปิดละรายการเนาะประมาณนี้สรุปไปประมาณนี้แล้วพี่น้องเด้อจะพาพี่น้องขึ้นไปเทิงวัดแห่งหนึ่งเนาะ Let's go to to another side the temple area temple area Hello this temple area.Yeah, how do you say the story about this temple? You can look back my clip, okay? ครับเจ้าก็ได้ว่าประวัติของวัดนี้แล้วเนาะในคลิปที่หนึ่งคลิปที่สองเนาะท่านสามารถติดตามเบิ่งได้เลยพี่น้องเด้อบนดาเป็นคนลาวคนต่างชาติก็กระมวลที่นั่นเนาะโอ้ no I did not observe yeah you go to the state go to the state ask them to announceYeah, they lost the kid. ก็ประมาณนี้ค่อยเนาะก็อันนี้มันเขตของวัดเนาะเขตอยู่ในวัดเนาะเขตของวัดว่าจะไปเพราะวัดนี้เจ้าเริ่มต้นจากนี่เนาะเจ้าซื้อมิจะสัก$9,500เนาะสัก $9,500เนาะแล้วก็มีเงินหลังหนึ่งอยู่ในเขตนี้เนาะก็มีดินซ้ำนี่แล้วก็ข้าเจ้าก็จะได้สร้างนี่ขึ้นมาโอเค let's say a short history this temple they begin from here they bought this land like $29,500 yeah they have one house here and then they try to build the temple up here yeah and then they make money every year on even like last year and then They got a big land now. Yeah, they got a big land now. They have the parking lot. They got some hall. Yeah. Okay. Thanks for watching. Don't forget to like, comment, and subscribe the bell, please. Yeah.I will appreciate it. Yeah. So, in Laos, yeah, I wish everybody be healthy, yeah, with good health, and be successful what you're doing, yeah. And be rich, throughout the New Year, yeah, in coming year. ขอบใจขอปิดคลิปเนาะก็ขอขอบใจทุกท่านที่เข้ามาชมอย่าลืมกดไลค์กดเป็นกดติดตามกดกระดิ่งนะพี่น้องเนาะอย่าลืมกดกระดิ่งให้แล้วก็ขอขับเจ้าขออวยพรให้ทุกคนเนาะคนลาวอยู่ว่าโลกเนาะหรือว่าอยู่ประเทศลาวอยู่ประเทศต่างประเทศก็ให้มีสุขภาพแข็งแรงคนเทศได้คนไทยมีเนาะให้ห้างให้มีให้เกินหาเงินหาคำได้เนาะหาเงินหาคำได้แล้วก็สำเร็จในหน้าที่การงานทุกอย่างนะพี่น้องเนาะก็ขอขอบใจที่มาเบิ่งในพี่น้องเด้อขอบใจเนาะอย่าโอเคโชคดีปีใหม่เนาะ Good luck everybody New Year Lao New Year bye bye See you in the clip พบกันคลิปหน้าเด้อพี่น้องเด้อ